วัดมันจะเปลี่ยนเลยยมCorrect. Đây là cái lục này.
đây khi mình rau này thì như đòn con ép con này cái này chưa bôi tiền đấy Tâm mùi ăn chân nó chân liền cái này cái cặp tôi chạy cái cặp thông thông rồi cái cặp thông rồi này rồi cái phần này đừng như thế được swap cái này này thì mình là tầm mố là tầm mố đã là tầm mố khai đi rồi vậy khai khai sờ mình ấy ở nhà mình nhầm bây giờ nhầm tần loan bay bị thơ chết rồi sao lấy cái này sao vô dùng người cà phêสุขภาพยมชีอยู่สำคัญการชุบตุ้มมีสำคัญแต่ยังบอกเกมเมนการชุบสไนสำคัญจริงเด็กจุ่มเด็ดโอ้สำคัญนายกตลอดที่นะบ้างเครื่องพอยได้เป็นช่างอังคลาไม่กระยกบัดจะหยุดตัวเรียนตอนนั้นผมจะเป็นมาเลยเงิมให้หยุดจัดดอกไอ้ที่คลามโกทำชิวคือหยุดตัวเรียนบัดเตี้ยยังไงใช่ไหมหลงเงิมให้หยุดจัดดอกแล้วกลับชิวให้ไหมให้กระโยนให้กระโยนตัวใช้กระโยนตัวใหญ่สตาร์ทมันเป็นซาเรียกอาวิจีชุบซาเฟรดจีเจ็ดเยอะเราไปซาเฟรดจ้ะรอทำแบบซาเยอะจะจ้ะกรอบกรุบมาเนี่ยผมนะวัดมันเอาสตาร์เกิดหน่อยเจ็ดตันเขาใบเท่านั้นเขาใบเท่านั้นจำใบมาหันได้โซ่ยังนี่กระรอนจุดกระโดดเลยนู้นมากระโดดเลยอันนี้ได้กระโดดเลยบุญตามป้อนเนี่ยทำแต่อันนี้ใหญ่ดำนั่นแหละไอ้เมื่อนี้มาได้เงินจะมาไปติดจุดนะกลางสลายเจ็ดดำพุ่มเลยแกอัตราเนี่ยอัตราที่นั่นนะตีเลยเอาไปออกเลยออกเรื่องค่อยงมเอาไปเรื่องนี่
cream á chụp hình đấy bao giờ nữa liệt đôi mày đã tức nó ở việc là dương phải đăng là cái đây đó mình thấy nữ nơi có đào lên đó rồi mà chôn mới xem lên để liệt ăn còn na mau lên mau bay mau bài phiện mọc thay ôi seri nó khất mà sao này tích ở vòng nào chứ không thật vết trời mày trận 4 nhầm thế thế nhắm cái lại prop mà rồi giờ mày chụp một